끝없는 사랑입니다. 이 노래에도 죽은 님을 그리워하는 노래 같아요. 대충 가사 속에 보면. 그래서 엄청난 집착이 느껴지죠. 사실은 이 끝없는 사랑은 에고가 나의 본래인 참 부모이자 참 나를 사랑하는 마음이에요. 그 완전한 사랑인 참 나를 회복하기 전까지는 끝없이 무언가를 사랑하고 그게 밖에 있는 대상인 이성이나 돈이나 뭐 명예나 특히 사람에 대해서는 이성이죠. 이성을 그리워한다고 느끼고 엄청난 사랑을 퍼붓지만 사실은 알고 보면 자기 내면의 본성, 참 나를 그리워하고 있는 거죠. 끝없이 사랑하고 갈구하는 거예요. 그 참 나를 회복하기 전에는 이 사랑이 멈추지 않죠. 집착적인 이 아픔을 보는 두려움 때문에 대부분 이 노래를 부를 때 아픔으로 들어가지 못하고 엄청난 수치와 죽음의 공포가 올라옵니다. 그래서 우리 아가들 중에 제가 이 노래 ROS 룸에서 불러줄 때 그 아픔으로 못 들어가고 수치와 두려움만 이렇게 겉돌다가 버림받은 아픔으로 못 들어가는 아가들이 꽤 많았거든요. 우리 아가들 이 노래를 통해 아픔으로 들어가서 본래를 향한 끝없는 사랑임을 그 집착은 밖에 있는 어떤 이성이 아닌 자신의 참나를 향한 끝없는 사랑임을 알아차릴 수 있기를 바랍니다. 끝없는 사랑을 해봅시다. 우리의 본래를 통한 사랑입니다. 꽃물결 일렁이던 어느 날 잠자던 내 가슴 속에 여울져 흐르던 그 빛은 너무나도 영롱했어요. 자꾸만 당겨오는 그대의 신비에 이끌리면서 끝없이 열리는 세상을 처음으로 볼 수 있었죠. 그게 사랑인 것을, 그게 사랑인 것을 나 그때 몰랐었지만 맴도는 기억 속에 아픔되어 밀리는 나 그대 떠날 수 없어 멀어진 옛사랑 그림자 밟으며 나 여기 여기 설레요. 바람에 흔들리는 촛불만 눈물로 꺼져가는 밤 잊으려 했지만 그대는 이 순간도 내 곁에 있네. 그게 사랑인 것을, 그게 사랑인 것을 나 그때 몰랐었지만 맴도는 기억 속에 아픔되어 밀리는 나 그대 떠날 수 없어 멀어진 옛사랑 그림자 밟으며 나 여기 여기 설레.